శ్రీమాత్రే నమః. శ్రీ వ్యూహలక్ష్మి చతుర్వింశతి నామావళి. ఓం శ్రీయై నమః. ఓం లోకధాత్ర్యై నమః. ఓం బ్రహ్మమాత్రే నమః. ఓం పద్మనేత్రాయై నమః. ఓం పద్మముఖ్యై నమః. ఓం ప్రసన్నముఖపద్మాయై నమః. ఓం పద్మకాంత్యై నమః. ఓం బిల్వవనస్థాయై నమః. ఓం విష్ణుపత్న్యై నమః. ఓం విచిత్రక్షౌమధారిణ్యై నమః. ఓం పృథుశ్రోణ్యై నమః. ఓం పక్వబిల్వఫలాపీనతుంగస్తన్యై నమః. ఓం సురక్తపద్మపత్రాభకర పాదతలాయై నమః. ఓం శుభాయై నమః. ఓం సురత్నాంగద కేయూర కాంచీ నూపుర శోభితాయై నమః. ఓం యక్షకర్దమ సంలిప్త సర్వాంగాయై నమః. ఓం కటకోజ్వలాయై నమః. ఓం మాంగళ్యాభరణైశ్చిత్రైర్ముక్తాహారైర్విభూషితాయై నమః. ఓం తాటంకైరవతంసైశ్చ శోభమానముఖాంబుజాయై నమః. ఓం పద్మహస్తాయై నమః. ఓం హరివల్లభాయై నమః. ఓం ఋగ్యజుస్సామరూపాయై నమః. ఓం విద్యాయై నమః. ఓం అబ్దిజాయై నమః.